어느덧 해가 뉘엿뉘엿 산등성이를 넘어가고 있습니다. 하루 중 가장 아름답지만 또 어딘가 모르게 마음 한구석이 헛헛해지는 시간이지요. 여러분의 오늘 하루는 어떠셨나요? 치열하게 앞만 보고 달려오다 문득 멈추어 서서 하늘을 올려다보면 그제야 비로소 계절의 색깔이 눈에 들어옵니다. 젊은 날에는 그저 스쳐 지나갔던 저 저녁 노을이 이제는 가슴을 뭉클하게 만드는 건 아마도 우리가 그만큼 먼 길을 걸어왔기 때문일 겁니다. 가만히 눈을 감으면 떠오르는 풍경이 있습니다. 흙냄새 섞인 바람이 불어오고 동네 어귀마다 아이들의 웃음소리가 끊이지 않던 그곳. 해가 저물면 대문 밖으로 나와 밥 먹어라 하시며 우리를 부르시던 어머니의 목소리가 들리는 듯합니다. 그 시절 우리 집 부엌에서는 늘 구수한 된장찌개 냄새가 났었지요. 아랫목은 따뜻했고 창호지 문 밖으로 들리는 아버지의 헛기침 소리는 세상 그 어떤 방패보다 든든했습니다. 가진 것은 넉넉지 않았어도 마음만은 풍요로웠던 그 시절. 나이가 든다는 것은 어쩌면 돌아갈 수 없는 그 시절을 향한 그리움을 하나둘씩 가슴에 쌓아가는 일인지도 모르겠습니다. 오늘 밤은 유독 그 투박하고 거칠었지만 따뜻했던 부모님의 손길이 사무치게 그리워집니다. 지금 거울 속에 비친 내 얼굴에서 문득 아버지의 눈매를, 어머니의 인매를 발견하고 놀라곤 하지 않으신가요? 젊은 날엔 몰랐습니다. 아버지의 어깨가 그토록 무거웠다는 것을요. 묵묵히 가족을 위해 비바람을 막아내시던 아버지의 등은 거대한 산이었습니다. 하지만 그 산도 세월 앞에서는 조금씩 작아지고 야위어 가셨지요. 그 넓던 등이 어느새 내 품에 쏙 들어올 만큼 작아지셨을 때 우리는 비로소 알게 됩니다. 아버지가 흘리지 않고 삼켰던 눈물의 무게를 말이죠. 어머니는 또 어떠신가요? 찬물에 손 담그는 날이 더 많으셨던 당신의 손은 나무 껍질처럼 거칠어졌지만 우리 배 아픈 곳을 쓸어주시던 그 약손만큼은 비단 결보다 부드러웠습니다. 맛있는 반찬은 슬그머니 우리 밥숟가락 위에 올려주시고 당신은 국물만 드시던 그 마음을 이제 우리가 자식을 키우며 알게 됩니다. 나는 괜찮다. 너희들만 잘 살면 된다. 그 거짓말 같은 말씀이 사실은 당신의 뼈와 살을 깎아 만든 사랑이었다는 것을 이제야 깨닫습니다. 부모님은 우리 삶의 첫 번째 스승이자 영원한 안식처였습니다. 이제는 우리가 누군가의 산이 되고 누군가의 안식처가 되어 살아가고 있지만 여전히 마음속 깊은 곳에는 그분들의 품이 그립습니다. 오늘 마음속으로 가만히 불러봅니다. 아버지, 어머니, 자식들은 다 커서 제 갈 길을 찾아 떠나고 집안은 절간처럼 고요해졌습니다. 평생을 전쟁 치르듯 바쁘게 살아왔는데 막상 쉼표가 찍히니 찾아오는 것은 편안함보다는 낯선 적막감입니다. 일을 두고 빈 둥지 증후군이라고도 하지요. 열심히 달린다고 달렸는데 문득 멈춰 서보니 덩그러니 혼자 남겨진 것 같은 기분이 들 때가 있습니다. 직장에서는 후배들에게 자리를 내어주어야 하고 집에서는 더 이상 나의 잔소리가 필요 없어진 현실. 나는 누구를 위해, 무엇을 위해 그토록 치열하게 살았나 하는 허무함이 밀물처럼 밀려오기도 합니다. 중년의 고독은 소리 없이 찾아옵니다. 친구를 만나 웃고 떠들다가도 집으로 돌아오는 길 가로등 불빛 아래 서면 가슴 한구석이 서늘해지지요. 하지만 여러분, 너무 슬퍼하지 마세요. 이 고독은 우리가 잘못 살았다는 증거가 아닙니다. 오히려 치열하게 살아낸 사람만이 누릴 수 있는 훈장 같은 시간입니다. 이제야 비로소 누구의 엄마, 누구의 아빠, 어떤 직함이 아닌 오롯이 나 자신과 마주할 시간이 주어진 것입니다. 이 적막을 두려워하지 마세요. 고요함 속에서만 들을 수 있는 내면의 목소리가 있습니다. 지금 느끼는 이 외로움은 이제 나를 좀 더 사랑해달라는 영혼의 신호일지도 모릅니다.
외로움 loneliness과 고독 solitude는 다르다고 합니다. 외로움이 혼자 남겨진 쓸쓸함이라면 고독은 홀로 있는 자유로움입니다. 이제 우리는 타인의 시선에서 벗어나 나만의 속도로 걷는 법을 배워야 합니다. 젊은 시절 먹고 사는 일에 치여 미뤄두었던 꿈들이 기억나시나요? 낡은 기타를 다시 꺼내들 수도 있고 붓을 들어 먹향을 맡을 수도 있습니다. 혹은 그저 숲길을 천천히 걸으며 바람의 노래를 듣는 것만으로도 충분합니다. 혼자 밥을 먹고 혼자 산책을 하는 것이 더 이상 처량하지 않은 나이, 오히려 그 시간이 주는 충만함을 즐길 수 있는 나이입니다. 거울을 한번 보세요. 눈가에 잡힌 주름은 세월의 계급장이고 희끗해진 머리카락은 삶의 지혜가 내려앉은 눈꽃입니다. 우리는 늙어가는 것이 아니라 포도주처럼 향기롭게 익어가고 있는 중입니다. 고독을 친구 삼아 나를 다독이는 시간, 그 시간들이 모여 우리의 남은 생을 더욱 단단하고 깊이 있게 만들어 줄 것입니다. 흔들리지 않고 피는 꽃이 어디 있으랴. 시인의 말처럼 우리는 숱한 흔들림 속에서 가장 아름다운 꽃을 피워냈습니다. 그러니 당신 참으로 장하고 귀한 사람입니다. 젊은 날 불꽃처럼 타오르던 사랑은 이제 숯불처럼 은근한 온기로 바뀌었습니다. 때로는 지지고 볶고 다시는 안 볼 것처럼 싸우기도 했지만 결국 내 옆자리를 지키고 있는 사람은 바로 당신의 배우자입니다. 미운 정, 고운 정 다 들었다는 말이 실감이 납니다. 밥 먹는 소리, 잠꼬대 소리, 심지어 발자국 소리만 들어도 기분을 알 수 있는 사이. 이제는 사랑이라는 말보다 연민이라는 말이 더 어울리는 관계가 되었습니다. 서로의 늙어가는 모습을 바라보는 마음이 짠합니다. 임자, 여기 좀 주물러 봐요. 퉁명스러운 그 한마디에 담긴 의지함. 아픈 곳이 늘어갈수록 서로가 서로의 지팡이가 되어줍니다. 자식은 품 안의 자식이라지만 배우자는 평생의 반려자입니다. 자식들에게 섭섭한 마음이 들 때 그래도 당신밖에 없네 하며 소주 한 잔 기울일 수 있는 유일한 친구. 오늘 저녁 옆에 있는 사람에게 쑥스럽지만 따뜻한 말 한마디 건네보면 어떨까요? 고생했어. 고마워. 당신 만나서 참 다행이야. 그 투박한 진심이 메말라가던 부부의 정에 다시금 물기를 돌게 할 것입니다. 야, 너 기억나냐? 이 한마디면 40년 전 까까머리 시절로, 단발머리 소녀 시절로 순식간에 돌아갑니다. 나이가 들수록 친구가 보약이라는 말이 있습니다. 내가 얼마나 잘 나가는지, 돈이 얼마나 많은지는 중요하지 않습니다. 그저 내 못난 모습, 지질했던 과거까지 다 알고 있으면서도 흉보지 않고 껄껄 웃어주는 친구가 최고입니다. 부모님께도 말 못하고 자식에게도 보일 수 없는 속내를 털어놓을 수 있는 곳은 오직 오랜 벗들 앞뿐입니다. 서로의 흰머리를 세워주고 늘어가는 약 봉지를 걱정해주며 아프지 말고 건강하게 놀자라고 말하는 그 마음들이 얼마나 고마운지요. 자주 보지 못해도 괜찮습니다. 그저 어디선가 잘 살고 있다는 소식만으로도 위안이 되는 존재들. 때론 먼저 떠난 친구를 그리워하며 술잔을 기울이기도 합니다. 남은 생, 화려한 인맥보다는 마음 통하는 친구 서너 명이면 족합니다. 따뜻한 밥 한 끼, 차 한 잔 나누며 우리 참 잘 늙어가고 있다라고 말해줄 수 있는 친구. 그들이 있어 우리의 황혼은 쓸쓸하지 않습니다. 잠시 옛 선조들의 이야기 속으로 들어가 볼까요? 조선시대 청백리로 이름 높았던 황희정승의 일화나 이름 모를 선비들의 야담에는 우리가 잊고 지낸 삶의 향기가 배어 있습니다. 어느 추운 겨울날이었습니다. 한 선비가 길을 가다 날이 저물어 주막에 들렀습니다. 그런데 주막 한 구석에 남루한 행색의 노인이 덜덜 떨며 앉아 있었습니다. 아무도 거들떠보지 않았지만 선비는 자신의 국밥을 그 노인에게 내어주고 입고 있던 소문마저 벗어 덮어주었지요. 사람들이 어찌 모르는 이에게
그리 귀한 것을 주십니까? 라고 묻자 선비는 담담히 웃으며 이렇게 말했습니다. 옷은 다시 지어 입으면 되지만 사람의 온기는 한 번 식으면 되돌릴 수 없는 법이라오. 내가 베푼 것은 옷 한 벌이 아니라 내 마음의 짐을 던 것이지요. 또 이런 이야기도 있습니다. 가난한 선비 집에 도둑이 들었는데 훔쳐갈 것이 없어 쌀독을 뒤지다 빈손으로 나가려 했습니다. 자는 척하고 있던 선비는 도둑을 불러 세워 그냥 가지 말고 이 물이라도 한 그릇 마시고 가시오. 내 살림이 넉넉지 못해 그대의 빈손을 채워주지 못해 미안하오. 라고 했답니다. 그 말에 감동한 도둑은 훗날 큰 부자가 되어 은혜를 갚았다는 이야기. 뻔한 권선징악의 이야기 같지만 이 이야기들이 주는 울림은 깊습니다. 옛사람들은 알고 있었습니다. 쥐고 있는 것보다 펴서 나누는 손이 더 따뜻하다는 것을요. 그리고 남을 위해 비워낸 자리에 비로소 평안이 깃든다는 것을 말입니다. 예시하기 속 선비처럼 우리도 이제 조금씩 비우는 연습을 해야 할 때입니다. 젊을 때는 더 많이 가지고 더 높이 올라가는 것이 행복인 줄 알았습니다. 집 평수를 늘리고 통장의 숫자를 늘리는데 인생을 바쳤지요. 하지만 이제 와보니 알겠습니다. 행복은 채움에 있는 것이 아니라 비움에 있다는 것을요. 욕심을 비우니 마음이 편안해지고 기대를 낮추니 작은 것에도 감사하게 됩니다. 옷장 가득 입지 않는 옷들을 정리하듯 마음속에 묵혀둔 미움, 원망, 후회들도 하나씩 꺼내어 버려봅니다. 그럴 수도 있지. 이만하면 충분해. 이 말들이 우리를 얼마나 자유롭게 하는지요. 꽉 쥔 주먹으로는 아무것도 잡을 수 없지만 손을 펴면 세상을 다 품을 수 있습니다. 나이 듦의 미덕은 바로 이 내려놓음에 있습니다. 강물이 바다로 흘러갈 때 자신을 고집하지 않듯 우리도 세월의 흐름에 순하게 몸을 맡겨봅니다. 가볍게, 더 가볍게. 그렇게 살아가다 보면 우리의 영혼은 깃털처럼 자유로워질 것입니다. 여기저기 삐걱거리는 몸의 신호가 들려올 때 우리는 서글픔을 느낍니다. 나도 늙었구나 하고 한숨을 쉬게 되지요. 하지만 여러분, 당신의 몸은 지난 수십 년간 쉼없이 당신을 지탱해온 가장 위대한 헌신자입니다. 무릎이 시린 것은 그만큼 부지런히 뛰어다녔다는 증거이고, 허리가 아픈 것은 가족의 무게를 꿋꿋이 버텨냈다는 영광의 상처입니다. 그러니 아픈 곳을 타박하지 말고 고생했다, 고맙다 하며 쓰다듬어 주세요. 건강한 노후는 거창한 것이 아닙니다. 내 발로 걸을 수 있고 내 손으로 밥을 먹을 수 있는 평범한 일상의 기적을 지켜나가는 것입니다. 좋은 음식을 챙겨 먹는 일, 하루 30분 햇볕을 쬐며 걷는 일, 물 한 잔을 마시는 일. 이 사소한 습관들이 당신의 내일을 지켜줄 것입니다. 너무 늦었다고 생각하지 마세요. 오늘이 내 남은 생의 가장 젊은 날입니다. 아픈 곳이 있다면 달래가며, 약한 곳이 있다면 보듬어가며 내 몸과 화해하는 시간을 가지세요. 당신은 세상 무엇보다 소중하고 귀한 존재이니까요. 인생을 하루에 비유하면 지금 우리는 오후 5시 혹은 6시쯤을 지나고 있을까요? 해가 지기 직전의 노을이 가장 찬란하고 아름답듯 인생의 황혼기 또한 가장 고혹적인 빛깔을 띱니다. 젊음은 선물이었지만 늙음은 완성입니다. 넓었던 땡감이 홍시가 되어 달콤해지듯 우리의 삶도 온갖 풍파를 겪으며 깊고 그윽한 맛을 내게 되었습니다. 지난날의 회한에 젖어 오늘을 놓치지 마세요. 그리고 오지 않은 내일의 걱정 때문에 오늘을 망치지도 마세요. 지금 이 순간 따뜻한 차 한 잔의 여유, 스쳐가는 바람의 시원함, 사랑하는 사람의 눈빛, 이것만이 유일한 우리의 현실입니다. 당신은 충분히 잘 살아왔고 지금도 잘 살고 있으며 앞으로도 잘 살아갈 것입니다. 가슴 속에 묻어둔 꿈이 있다면 지금이라도 꺼내어 보세요.
누군가에게 하고 싶은 말이 있다면 지금 전하세요. 40대부터 70대까지 시대를 관통하며 묵묵히 이 땅을 지켜온 여러분. 여러분의 주름진 손등 위에 굽은 어깨 위에 존경과 사랑의 마음을 바칩니다. 부디 오늘 밤은 지나간 시절의 그리움은 추억으로 덮으시고 내일의 희망을 베개 삼아 편안히 잠드시길 바랍니다. 당신의 삶은 여전히 눈부시게 아름답습니다. 고맙습니다. 사랑합니다.